కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. గత 5 రోజులుగా రోజుకొక అధ్యాయం చొప్పున భగవద్గీత యథాతథంలోని 5 అధ్యాయాలను పూర్తి చేసుకున్నాము. ఈరోజు ఆ భగవద్గీత యథాతథంలోని 6వ అధ్యాయాన్ని మనము అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశాలు. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీరాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో ఈరోజు మనము 6వ అధ్యాయమైనటువంటి ఆత్మ సంయమ యోగము, దీనినే ధ్యాన యోగము అని కూడా అంటాము. సో ఈ అధ్యాయాన్ని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. సో ఇది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా మనము ఈ అధ్యాయాన్ని అవగాహన చేసుకుందాం. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము ఆ భగవంతుడి చేత చెప్పబడుతూ ఉన్నటువంటిది. ఆయన అంటూ శ్రీ భగవానువాచ అనాశ్రిత కర్మ ఫలం కార్యం కర్మ కరోతి యః స సన్యాసీ చ యోగీ చ న నిరగ్నిర్న చాక్రియః. సో ఆ శ్రీకృష్ణ భగవానుడు పలికాడు అని చెప్తూ ఉన్నారు. సో ఆయన అంటున్నాడు, ఓ అర్జున, తన కర్మఫలాల పట్ల ఆపేక్ష లేకుండా, అంటే తన కర్మఫలాల పట్ల ఆపేక్ష లేనివాడు, అలాగే తన
కర్తవ్యాలను ఆచరించేవాడు అంటే తన యొక్క విధి ప్రకారము కర్మలను చేసేటువంటి వాడు. సన్యాస ఆశ్రమంలో ఉన్నవాడు అంటే సన్యాస ఆశ్రమంలో ఉన్నటువంటి వాడు అని. మరి అతడే నిజమైన యోగి. అంతేగాని అగ్నిహోత్రాది కర్మలు మానివేసినంత మాత్రాన కాదు అంటూ చెప్తూ ఉన్నటువంటి విషయం. సో, ఇక్కడ మనకి ఈ అధ్యాయంలో ఈ 6వ అధ్యాయమైనటువంటి ధ్యాన యోగము. హ్మ్. సో, దీన్నే ఆత్మ సంయమ యోగము అని పిలువబడేటువంటి ఈ అధ్యాయంలో మనసు, ఇంద్రియాలను నిగ్రహించడానికి అష్టాంగ యోగ పద్ధతి ఒక మార్గము అని ఈ అధ్యాయంలో ఆ కృష్ణ భగవానుల వారు వివరించేటువంటి అంశం. అయినా ఈ అష్టాంగ యోగ విధానము ఆచరించడము అనేటువంటిది జనసామాన్యానికి ముఖ్యంగా ఈ కలియుగంలో చాలా కష్టంతో కూడుకున్నది అని చెప్తారు. ఈ అధ్యాయంలో అష్టాంగ యోగ విధానాన్ని ఆ భగవంతుడు బోధించినప్పటికీ కూడా కర్మయోగ పద్ధతి అంటే కృష్ణ భక్తి భావనలో పనిచేయడమే ఉత్తమమైనది అనేటువంటి విషయాన్ని కూడా ఈ అధ్యాయంలో ఆ కృష్ణ భగవానులు తెలియచేస్తూ ఉన్నటువంటి అంశము మనం చూడవచ్చు. ఎందుకంటే ఇక్కడ ఆయన చెప్తున్నారు, తన కర్మఫలాల పట్ల ఆపేక్ష లేకుండా తన కర్తవ్యాలను ఆచరించేవాడు సన్యాస ఆశ్రమంలో ఉన్నవాడు అతడే నిజమైన యోగి. అంతేకాని అగ్నిహోత్రాది కర్మలను మానివేసినంత మాత్రాన అతడు నిజమైనటువంటి యోగి కాడు అని చెప్తున్నారు. ఎందుకంటే సన్యాసులు తాము అన్ని రకాలైనటువంటి భౌతిక కార్యాల నుండి ముక్తులమయ్యామని చెప్పేసి ఒక్కొక్కప్పుడు కృత్రిమంగా తలుస్తూ ఉంటారు అని చెప్తారు. అందుకే వారు ఆ అగ్నిహోత్రాది యజ్ఞాలను అంటే హోమాలను చేయడం మానివేస్తూ ఉంటారు అని చెప్తారు. మరి కానీ అలా సన్యాసులుగా ఉన్నటువంటి వారి యొక్క లక్ష్యము ఆ నిరాకార బ్రహ్మంతో ఏకం కావడం. మరి అటువంటిది కూడా స్వార్థమే అవుతుంది అని, మరి అటువంటి కోరిక ఏ భౌతికమైనటువంటి కోరిక కంటే కూడా తక్కువైనది కాదు. అంటే అది ఇంకా పెద్దదే అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో, కాబట్టి ఇక్కడ మరి ఆ భగవత్ సంబంధంలో ఆ భగవంత్ అంటే ఆహ్, తన చేసేటువంటి కర్మల యొక్క ఫలితాలను ఆశించకుండా అది తన యొక్క కర్తవ్యంగా ఆచరించేటువంటి వాడే ఆ! నిజమైనటువంటి యోగి అని చెప్తూ ఉన్నారు. ఎందుకంటే సాధారణంగా కృష్ణ భక్తి భావనలో ఉండేటువంటి వారికి స్వీయమైనటువంటి సంతృప్తి గురించి కోరికలు ఉండవు అని చెప్తారు. మరి ఇక ఆ కృష్ణ సంతృప్తే అతనికి విజయ చిహ్నంగా ఉంటుంది. మరి ఆ విధంగా వారు పరిపూర్ణ సన్యాసి లేదా పరిపూర్ణ యోగి అని చెప్తారు. ఇంకా ఆహ్, సాధారణంగా భక్తి భావనలో ఉండేవారు ఏ విధంగా భావించాలి అనేటువంటి విషయానికి ఆహ్, సన్యాసానికి మహోన్నతమైనటువంటి పరిపూర్ణ చిహ్నమైనటువంటి ఆ చైతన్య మహాప్రభువుల వారు చెప్పినటువంటి ప్రార్థన ఒకటి చెప్తుంటారు. న ధనం న జనం న సుందరీం కవితాం వా జగదీశ కామయే మమ జన్మని జన్మనీశ్వరే భవతాద్ భక్తిరహైతుకీ త్వయి. సో, ఇక్కడ చెప్తారు ఆయన, ఓ జగదీశ్వర అంటే భగవంతుడిని కీర్తిస్తూ ఉన్నాడు ఆ విధంగా. ధనాన్ని కూడబెట్టవలనని గాని, న ధనం న జనం అంటే అందమైన స్త్రీలుతో భోగించాలని గాని నాకు కోరిక లేదు. అనేక మంది అనుయాయులు నాకు వద్దు. జన్మజన్మలకు నా జీవితంలో నేను కేవలము నీ భక్తియుత సేవ, నిరుహేతుకమైనటువంటి కరుణనే కోరుకుంటూ ఉన్నాను అని చెప్తారు. భక్తులు ఆ విధంగా ఉంటారు అని చెప్తూ ఉంటుంటారు. అలాగే ఇంకా చెప్తున్నారు. ఇయం సన్యాసమితి ప్రాహుః
యోగం తం విద్ధి పాండవ న హ్యాన హ్యాసన్యస్త సంకల్పో యోగి భవతి కచ్చన. సో ఇంకా చెప్తున్నారు ఆయన. హరే కృష్ణ. ఓ పాండుకుమార అర్జున, ఏది సన్యాసము అని పిలువబడుతుందో అది యోగము అని నీవు తప్పక తెలుసుకోము. యోగము అంటే భగవంతునితో జోడించేటువంటి విధానము. హ్మ్. సో ఎందుకంటే ఎవరు కూడా ప్రాపంచిక కోరికలను విడిచిపెట్టనిదే యోగి కాలేరు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. అంటే నిజమైన సన్యాస యోగము లేదా భక్తి అంటే మనిషి జీవునిగా తన సహజ స్థితిని తప్పకుండా తెలుసుకోవడము, తెలుసుకొని దానికి అనుకూలంగా పనిచేయడము అని అర్థం అని చెప్తారు. మరి జీవుడి యొక్క నిజమైనటువంటి లక్ష్యము ఆ భగవంతుని యొక్క ధామాన్ని చేరడం. మరి జీవుని యొక్క నిజమైనటువంటి కర్తవ్యము ఆ భగవంతుణ్ణి కీర్తించడం, ఆ భగవంతునికి సేవ చేయడం, ఆ భగవంతుని భక్తియుత సేవలో నిమగ్నమై ఉండడం. సో కాబట్టి మరి ఆ విధంగా తన యొక్క సహజ స్థితిని తెలుసుకొని దానికి అనుకూలంగా పనిచేయాలి అని చెప్తారు. అంతేగాని జీవుడికి వేరే స్వతంత్రము అంటూ ఉనికి లేదు అని చెప్తారు. సో అతడు భగవంతుని యొక్క తటస్థ శక్తి అని చెప్తూ ఉంటారు. కానీ ఈ భౌతికమైనటువంటి ప్రకృతికి చిక్కినప్పుడు అతడు ఈ భవబంధనాలలో చిక్కుకుంటూ ఉంటారు అని చెప్తుంది. ఇంకా చెప్తున్నారు. ఆరు రుక్షోర్మునేర్యోగం కర్మ కారణముచ్యతే యోగారూఢస్య తస్యైవ శమ కారణముచ్యతే. సో ఇంకా ఆయన చెప్తున్నారు. అష్టాంగ యోగ పద్ధతిలోని ప్రారంభ దశలో ఉన్నవారికి కర్మ సాధనంగా చెప్పబడుతుంది. యోగంలో ఉన్నత స్థాయికి చేరుకున్నటువంటి మనిషికి సమస్త భౌతిక కర్మల విరమణ సాధనంగా చెప్పబడింది అర్జున అంటూ ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. మనిషి తనను భగవంతునితో జోడించుకునేటువంటి పద్ధతి యోగము అని పిలువబడేది. మరి మహోన్నతమైనటువంటి యోగానుభూతిని పొందడానికి ఉన్నటువంటి నిచ్చెనతో అంటే ఇక్కడ దీన్ని అంటే ఆహ్, దీన్ని పోలుస్తూ ఉంటారు. ఈ వివిధ రకాలైనటువంటి పద్ధతుల్లో ఆ సోపాన క్రమంగా చెప్పబడుతూ ఉండేటువంటి హ్మ్. సో, ఇంకా మనకి ప్రారంభ దశలో ఉన్నటువంటి వారికి ఆ కర్మ సాధనము హ్మ్. ఒక అంటే కర్మలనేటువంటివి సాధనంగా చెప్పబడినటువంటిది. అలాగే యోగాలో ఆ ఉన్నతమైనటువంటి స్థాయికి చేరుకున్నటువంటి వారు ఆ సమస్త కర్మలని వదిలివేయాలి అని చెప్తూ ఉంటుంటారు. సో, అయితే ఇక్కడ ఆహ్, యోగంలో ఆ యోగం అనేటువంటి నిచ్చెనలో ఉండేటువంటి దాంట్లో జ్ఞానయోగము, ధ్యాన యోగము, భక్తి యోగము అనేటువంటి ఆ! 3 భాగాలు ఉంటాయని చెప్తుంటారు. మరి ఆరంభంలో ఉండేటువంటి వారిని యోగా రుక్షువు స్థితి అని పిలువబడుతుంది. అలాగే చిట్ట చివరి స్థితిలో ఉన్నటువంటి వారిని యోగారూఢుడు అని పిలుస్తారు అని చెప్తారు. మరి ఇక కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడు సర్వదా కృష్ణుడినే తలిచేటువంటి కారణంగా అవతరు ప్రారంభం నుండే ధ్యాన స్థితిలో నెలకొని ఉంటారు అనేటువంటి విషయాన్ని కూడా ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. ఇంకా చెప్తున్నారు. యదా హి నే యదా హినేంద్రియేర్యార్దేషు న కర్మ స్వనుసజ్జతే సర్వసంకల్ప సన్యాసి యోగారూఢ స్తదోచ్యతే. సో ఇంకా చెప్తున్నారాయన. ఎప్పుడైతే వ్యక్తి
సమస్త ఇంద్రియ వస్తు విషయముల పట్ల మరియు కర్మల పట్ల ఆసక్తి రహితంగా ఉంటాడో, ఆ వ్యక్తి యోగ శాస్త్రంలో ఉన్నత స్థానమును పొందినట్లుగా చెప్పబడుతుంది అని చెప్తూ ఉన్నారు. అంటే ఆ సమస్తమైనటువంటి భౌతిక కోరికలను విడిచిపెట్టి ఇంద్రియ భోగానికై పనిచేయడం గానీ, కామ్యకర్మలలో నెలకొనడం గానీ చేయనప్పుడు ఆ మనిషి యోగంలో ఉన్నతమైనటువంటి వాడుగా చెప్పబడతాడు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ. సో, ఇంకా చెప్తూ ఉన్నారు. మనకి ఇక్కడ ఈ మన యొక్క మనస్సు ఏదైతే ఉందో అది మనకు స్నేహితుడులాగాను లేదా శత్రువులాగాను పనిచేస్తూ ఉంటుంది అని చెప్తూ ఉంటారు. అంటే ఇక్కడ మనము వివిధ యొక్క పరిస్థితులను అనుసరించి ఆత్మ, అలాగే దేహము, మనసు, హ్మ్. అలాగే ఆత్మను సూచిస్తుంది అని చెప్తారు. సో, మరి మన మనస్సు మనకి ఒక మంచి మిత్రుడిలాగాను, లేదా శత్రువులాగాను పనిచేసేటువంటి విధానం కూడా ఉంటుంది అని చెప్తారు. మరి ఎప్పుడు ఆహ్, మన మనస్సు మనకి ఫ్రెండ్‌లాగా ఉంటుంది, ఎప్పుడు మన మనస్సు శత్రువులాగా ఉంటుంది అనేటువంటి విషయాన్ని చూసినట్లయితే ఇక్కడ చెప్తూ ఉంటారు. ఉద్ధరేదాత్మనాత్మానమవసాదయేత్ ఆత్మైవ హ్యాత్మనో బంధురాత్మైవ రిపురాత్మనః. సో, ఇంకా చెప్తూ ఉన్నటువంటి అంశము ఇక్కడ ఆయన చెప్తూ ఉన్నారు. ఓ అర్జున, మనిషి తన మనస్సు సహాయముతో తనను తాను తప్పక ఉద్ధరించుకోవాలే గాని, తన ఆత్మను పతనం చేసుకోకూడదు. మనసు బద్ధజీవునికి మిత్రుడు మరియు శత్రువు కూడా అంటూ చెప్తూ ఉన్నటువంటి విషయం. అంటే మనసు మనకి బద్ధజీవునికి మిత్రుడు అవుతాడు. అలాగే శత్రువు కూడా అవుతాడు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తున్నారు. సాధారణంగా యోగ విధానంలో మనసు, తర్వాత బద్ధజీవుడు అనేవి ప్రత్యేకంగా ప్రధానమైనవి అని చెప్తారు. యోగ సాధనలో మనసే కేంద్రంగా ఉన్నటువంటిది. కనుక ఆత్మ అనేది కూడా ఇక్కడ మనసును సూచిస్తుంది అనేటువంటి విషయాన్ని చెప్తూ ఉంటుంటారు. సో, కాబట్టి మన మనస్సు యొక్క సహాయంతో మనల్ని మనము ఉద్ధరించుకోవాలే గానీ, ఆహ్, ఆత్మ పతనానికి మనము కారణం కాకూడదు అనేటువంటి విషయాన్ని చెప్తూ ఉంటారు. సో, ఎందుకంటే మనిషి ఎంత ఎక్కువగా ఇంద్రియ వస్తువుల పట్ల ఆకర్షితులవుతూ ఉంటే, అంత ఎక్కువగా ఈ సంసార సాగరంలో చిక్కుకొని పోతారు అని చెప్తూ ఉంటారు. మరి మనసును ఎల్లప్పుడూ కృష్ణ భక్తి భావనలో నెలకొల్పడమే ఆ చిక్కు నుండి బయటపడడానికి ఉత్తమమైనటువంటి మార్గము. అలాగే ఇంకా మనకు చెప్తారు. ఈ కలహాల కపట కలియుగం నుండి బయటపడేటువంటి మార్గము, అంటే ఈ యుగంలో మనకున్నటువంటి ఏకైక మార్గము హరే కృష్ణ నామ జపం అని చెప్తారు. హ్మ్. సో, కాబట్టి హరేర్నామైవ కేవలం అని చెప్తారు. సో, మరి ఆ హరే కృష్ణ మహామంత్రమే ఏకైక మార్గము ఈ కలహాల కపట యుగము నుండి బయటపడడానికి అని చెప్తూ ఉన్నటువంటిది. సో, మరి ఆ విధంగా మన అంటే మనిషికి మనసే బంధన కారణము, అలాగే మనసే ముక్తి కారణము కూడా అవుతుంది అని చెప్తూ ఉంటారు. అది ఇంద్రియ ఆ వస్తువుల్లో లగ్నమైనప్పుడు అది బంధకారం అవుతుంది అని, ఇక ఇంద్రియ వస్తువుల నుండి విడివడినప్పుడు మనసు ముక్తికి కారణమవుతుంది అని మనకి అమృత బిందూపనిషత్తులో ఉన్నటువంటి అంశాన్ని కూడా శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉంటుంటారు. ఇంకా చెప్తున్నారిక్కడ. బంధురాత్మాత్మనస్తస్య येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्.
సో, మనస్సును జయించిన వానికి ఇంతకుముందు చెప్పారు కదా! మరి మనసే మిత్రుడు, మనసే శత్రువులాగా ప్రవర్తిస్తుంది అని చెప్పారు. మరి ఎప్పుడు ఆ మనస్సు మిత్రుల్లాగా ఉంటుంది, ఎప్పుడు శత్రువులాగా ఉంటుంది అంటే ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశం. మనస్సును జయించిన వారికి మనసే మిత్రులలో ఉత్తముడు. కానీ అలా చేయడంలో అంటే మనస్సును అధీనపరచుకోవడంలో, మనసును జయించడంలో విఫలమైన వాడికి అతని మనసు ఒక పరమశత్రువు వలె పనిచేస్తుంది అని చెప్తూ ఉంది. అంటే మానవ జన్మ కార్యాన్ని నిర్వహించడంలో మనసు మిత్రునిగా చేసుకోవడానికి, దానిని నియంత్రించడమే అష్టాంగ యోగ సాధన యొక్క ఉద్దేశ్యము అని చెప్తూ ఉంటారు. మనసు స్వాధీనం కాకపోతే యోగ సాధన అంటే కేవలము కాలాన్ని వృధా చేయడమే అవుతుంది అని చెప్తారు. సో, అందుకే ఇది ఆత్మ సంయమ యోగము అని కూడా పిలువబడేటువంటి. సో, కనుకనే ఇక్కడ చెప్తున్నారు. మనస్సును జయించినటువంటి వారికి ఆ మనసు మంచి మిత్రుడవుతుంది అని. సో, అలా చేయలేనటువంటి వాడు ఇంకా బంధనాలలో చిక్కుకొని పోతాడు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో, మనస్సును జయింపరాని శత్రువుగా ఉన్నంత వరకు మనిషి కామము, క్రోధము, ద్వేషము, హ్మ్, మోహము మొన్నగు వాటి యొక్క ఆజ్ఞల్లో పనిచేయవలసి ఉంటుంది అని చెప్తూ ఉంటారు. సో, సాధారణంగా మన యొక్క మనస్సు మనకి మిత్రుడుగా ఉన్నట్లయితే, ఆ మనస్సు మన యొక్క ఆదేశాలను పాటిస్తుంది. మన ఫ్రెండ్ ఉన్నాడనుకోండి, మన మాటలు వింటూ ఉంటాడు. మనం ఏం చెప్తే అది చేయడానికి అతడు సహకరిస్తూ ఉంటుంటాడు. అలాగే మనస్సు మన యొక్క ఆధీనంలో ఉన్నప్పుడు అంటే మిత్రుడుగా ఉన్నప్పుడు, మన యొక్క ఆదేశాలను ఆ మనస్సు పాటిస్తుంది అని చెప్తారు. ఇక ఇంద్రియ భోగము నుండి అనాసక్తమై ఉంటుంది. సో, అలా మనసు ఆధీనంలో ఉన్నప్పుడు మన యొక్క ఆదేశాలను పాటిస్తుంది. అలాగే ఆ ఇంద్రియ భోగము నుండి అనాసక్తమై ఉంటుంది అని చెప్తారు. ఇంకా ఆ జీవాత్మకు శ్రేయస్సును కలిగించే వాటిని మాత్రమే స్వీకరిస్తుంది. సో, ఆధ్యాత్మికంగా వృద్ధి చెందేటువంటి మార్గాన్ని మాత్రమే స్వీకరిస్తూ ఉంటారని చెప్తుంటారు. సో, ఆ విధంగా చెప్తూ ఉన్నటువంటి మనసు మిత్రుడైనప్పుడు. అలాగే మనసు శత్రువైనట్లయితే అంటే మనస్సు మన యొక్క ఆధీనంలో లేకుండా ఈ ప్రకృతి త్రిగుణాలతో బంధితమై ఉన్నట్లయితే, కామము, క్రోధము మరియు లోభము వంటి ఆ పాపపూరితమైనటువంటి కోరికల వెంట పరుగెడుతూ ఉంటుంది అని చెప్తారు. మరి సన్మార్గము నుండి పక్కదారి పడుతుంది. ఇంద్రియ భోగంపై ఆసక్తి కలిగి ఉంటుంది అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో, ఇంకా చెప్తూ ఉంటుంటారు మనకి. మైండ్ ఈస్ లైక్ ఫైర్. వెన్ కంట్రోల్డ్ ఇట్ కెన్ మేక్ మిరాకిల్స్ హ్యాపెన్. బట్ వెన్ ఔట్ ఆఫ్ కంట్రోల్ కెన్ బర్న్ డౌన్ ఎవ్రీథింగ్ ఇన్ ద సైట్. కదా! సో, ఆ విధంగా మన మనసు మనకి మంచి మిత్రుడిలాగాను, శత్రువులాగాను కూడా పనిచేస్తూ ఉంటుంది అంటూ చెప్తారు. సో, ఇంకా ఆయన చెప్తూ ఉన్నారు. జితాత్మన ప్రశాంతస్య పరమాత్మా సహితః శీతోష్ణసుఖదుఃఖేషు తథా మానాపమానయోః. మనసును జయించినవాడు శాంతిని పొందిన కారణంగా పరమాత్మను ఇదివరకే సమీపించి ఉంటాడు అంటూ చెప్తారు. అటువంటి యోగులు సుఖదుఖములు, శీతోష్ణములు, మానావమానములు వారికి సమానమై ఉంటాయి అని చెప్తూ ఉన్నారు. సో, ఇంకా చెప్తూ ఉన్నారు. జ్ఞాన విజ్ఞాన తృప్తాత్మ కూటస్థో విజితేంద్రియః యుక్త ఇత్యుచ్యతే యోగి సమలోష్టాశ్మకాంచన. హరే కృష్ణ. సో, మనిషి
తాను పొందినటువంటి ఆ జ్ఞాన విజ్ఞాన విచక్షణము చేత, అంటే సాధారణంగా గురువు ద్వారా కానీ, ఆధ్యాత్మిక గ్రంథాల ద్వారా తెలుసుకున్నటువంటి విషయాలను జ్ఞానము అని చెప్తారు. ఆ తెలుసుకున్నటువంటి జ్ఞానమును ఆచరించినప్పుడు, ఆచరణలో పెట్టినప్పుడు అది విజ్ఞానము అవుతుంది అని చెప్తూ ఉంటారు. సో, ఆ విధంగా మనిషి తాను పొందినటువంటి జ్ఞాన, విజ్ఞాన విచక్షణ చేత పూర్తిగా సంతుష్టుడు అయినప్పుడు ఆత్మానుభవంలో నెలకొన్న వానిగా చెప్పబడతారు. అలా చెప్పబడి యోగిగా పిలువబడతారు అంటూ చెప్తున్నారు. అతడు దివ్యత్వము నెలకొని ఆత్మ నిగ్రహంతో ఉంటాడు. మట్టి, రాళ్ళు, బంగారము అన్నిటినీ ఒకే దృష్టితో చూస్తాడు అంటూ చెప్తుంది. సో, ఇంకా ఆయన చెప్తూ ఉంటారు. సో, మనకి ఉండేటువంటి మన మనసుకు ఉండేటువంటి 6 శత్రువులు. 1 కామ, రెండవది క్రోధము, 3 లోభము, 4 మదం, అలాగే మోహము, మాత్సర్యం. ఈ 6 విషయాలు మనస్సుని హ్మ్. సో, మనస్సుపై ప్రభావాన్ని చూపేటువంటి అంశాలుగా చెప్తూ ఉండేటువంటి. ఇక్కడ మనకి ఈ అష్టాంగ యోగము అంటే ఏమిటి? అష్టాంగ యోగం అనగానేమిటి? అనేటువంటి విషయాన్ని ఇక్కడ మనం చూసినట్లయితే, సో, జనరల్‌గా యోగము అంటే కనెక్టింగ్ టు ది గాడ్. భగవంతునితో సంధానించేటువంటిది. మరి ఇక్కడ కర్మయోగ, జ్ఞానయోగ, అష్టాంగ యోగ, భక్తి యోగ అనేటువంటి వివిధ రకాలైనటువంటి మార్గాలలో మరి మనకి హ్మ్. సో, ఈ అష్టాంగ యోగ విధానము ఇక్కడ బోధించబడుతూ ఉన్నటువంటి అంశం. సో, మరి అష్టాంగ యోగము అంటే ఏమిటో ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. సో, అష్టాంగ యోగం అంటే 8 అంగాలు కలిగినటువంటి యోగ విధానము. అందులో మొదటిది యమ అని చెప్తారు. యమాస్. ఆ! సో, బాహ్యమైనటువంటి ఆహ్, నిబంధనలు. ఇక రెండవది నిత్యం. హ్మ్. సో, ఇక్కడ అంటే యమ, ఆ తర్వాత నియమ. సో, అంటే ఇక్కడ మనము ఆహ్, ఒకటి యమ అంటే బాహ్యంగా ఉండేటువంటి విషయాలు. అంటే చేసేటువంటివి. ఇక నియమ అంటే చేయకూడనటువంటివి. నియమాలు. ఏం నియమాలను పాటించటం అంటాం గదా! మొదటిది యమ అంటే మనం ఏమి ఆచరించాలి అష్టాంగ యోగ విధానంలో పరిపూర్ణతను సాధించడానికి. అలాగే నియమ అంటే మనము ఏమి చేయకూడదు. అలాగే ఆసన, యమ, నియమ, ఆసన. ఆసన అంటే కూర్చునేటువంటి విధానం. యోగంలో కూర్చునేటువంటి విధానం. ఇక ప్రాణాయామ అంటే ఆ విధంగా యమ, నియమ, ఆసనాలను ఏర్పరచుకున్న తర్వాత ఆ జీవుడు క్రమక్రమంగా మన యొక్క బ్రీతింగ్ అంటే మన యొక్క శ్వాస పైన నియంత్రణ పొందాలి అని చెప్తాం. అలా శ్వాస పైన నియంత్రణ పొందేటువంటి స్థితినే పార ప్రాణాయామ అని చెప్తుంటాం. ఆ తర్వాత అలా ఆసనాన్ని ఏర్పరచుకొని కూర్చొని ఇక ప్రాణాయామం చేస్తూ ఆ ఇంద్రియాల నిగ్రహాన్ని చేయాలి. విత్‌డ్రాల్ ఆఫ్ సెన్సెస్. ఆ ఇంద్రియాలను హ్మ్, నుండి బయటపడేటువంటి విధంగా చేయాలి అని చెప్తారు. సో, అది ప్రత్యాహార. ఇక ఆ విధంగా ఇంద్రియాలను నిగ్రహించుకునే ఉండే విధానం ఏదైతే ఉందో అది ప్రత్యాహార అని చెప్పబడుతుంది. ఇక దానికంటే కూడా నెక్స్ట్ ఉన్నటువంటి స్టెప్‌లో ధారణ. అంటే ఆ భగవంతుని తో హ్మ్, పైన మనము ధ్యానం చేసే అంటే ఆ భగవంతుని పైన కాన్సంట్రేట్ చేసేటువంటి విధానాన్ని ధారణ అని అంటుంటారు. సో, ఇక ధ్యానం. ఆ భగవంతుడిని గురించి ధ్యానం చేస్తూ, ఆ భగవంతుని యొక్క కీర్తనలు, ఆ! గొ కర్మలను, దివ్య గుణాలను కీర్తిస్తూ చేసేటువంటి విధానము ధ్యానము. ఇక ఇవన్నీ చేసిన తర్వాత చివరిగా పరిపూర్ణమైనటువంటి స్థితి
ఆహ్, భగవంతునిలో తనను తాను కలుపుకునేటువంటి ఆ స్థితి సమాధి స్థితి అని చెప్తారు. సో, ఈ విధంగా అష్టాంగ యోగ విధానంలోని 8 అంగాలు. యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార, ధారణ, ధ్యానము, సమాధి. సో, ఇంకా చెప్తున్నారు. యోగి యుంజీత సతతం ఆత్మానం రహసి స్థితః ఏకాకియత చిత్తాత్మ నిరాశీర పరిగ్రహః. ఇంకా చెప్తున్నారాయన. యోగి సర్వదా దేహాన్ని, మనసును, ఆత్మను భగవంతుని సంబంధంలోనే వినియోగించాలి అంటూ చెప్తూ ఉన్నటువంటి. అతడు ఏకాంత ప్రదేశంలో ఒంటరిగా ఉంటూ ఇక్కడ యమ చెప్తూ ఉన్నారు. ఒంటరిగా జీవిస్తూ ఎల్లప్పుడూ జాగ్రత్తగా మనిషిని అంటే ఇక్కడ మన యొక్క మనస్సుని నిగ్రహించుకోవాలి అని చెప్తుంటారు. అతడు ఆశలను వదిలి ఏమీ పరిగ్రహించకుండా ఉండాలి అంటూ ఆహ్, యమ అనేటువంటి అంశంలో చెప్తూ ఉన్నట్టు. అంగాలలో అష్టాంగ యోగ విధానాలలో ఒక అంగము యమ. సో, ఇక రెండవది నియమ. మరి ఏంటి నియమాలు అనేటువంటి చెప్తే ఇక్కడ చెప్తూ ఉంటారు. యుక్తాహార విహారస్య యుక్తసేష్టస్య కర్మసు యుక్త స్వప్నావబోధస్య యోగో భవతి దుఃఖః. ఆహారము, నిద్ర, విహారము, పనుల అలవాట్లను ఎవరు క్రమపరిచి ఉంటారో, అంటే మనం తీసుకునేటువంటి ఆహారంలో గానీ, నిద్రలో కానీ, మనం చేసేటువంటి విహార యాత్రలలో గానీ, లేదా పనుల పట్ల అలవాట్లలో కానీ ఎవరైతే క్రమపరుచుకొని ఉంటారో, అంటే ఎవరైతే శాశ్వతంగా అంటే ఇక్కడ వాటినన్నిటిని కూడా క్రమపరుచుకొని ఉంటారో, వారు యోగ సాధన ద్వారా సమస్త భౌతిక దుఃఖాలను పోగొట్టుకునేటువంటి యోగ సిద్ధి వారికి లభిస్తుంది అంటూ చెప్తున్నారు. సో, ఇంకా చెప్తున్నారు. ఓ అర్జున! ఎవరైతే అతి ఎక్కువగా తింటారో లేదా అతి తక్కువగా తింటారో, అతి ఎక్కువగా నిద్రపోతారో లేదా అతి తక్కువగా నిద్రపోతారో, వారు యోగంలో విజయం సాధించలేరు అని చెప్తున్నారు. అంటే ఏదైనా ఎక్కువగా ఉన్నా, అత్యాశగా ఉన్నా, అత్యల్పంగా ఉన్నా అది హ్మ్. సో, ఈ బంధనాల నుండి బయటపడవేయలేదు అని చెప్తారు. సో, అంటే ఈ యోగ విధానంలో వారు విజయం సాధించలేరు అంటూ చెప్తున్నారు. సో, కానీ ఆహ్, ఎవరైతే నియమాలు పెట్టుకొని అతి ఎక్కువగా కాకుండా లేదా అతి తక్కువగా కాకుండా ఒక పద్ధతి ప్రకారంగా ఉంటారో, వారు ఆ యోగంలో విజయం సాధిస్తారు అనే విషయాన్ని చెప్తుంది. సో, ఇంకా ఆయన చెప్తూ ఉన్నటువంటి అంశము. మనిషి దృఢ సంకల్పంతో, శ్రద్ధతో ఈ యోగ మార్గమును తప్పక అభ్యాసం చెయ్యాలి అంటూ చెప్తున్నాను. ప్రాపంచిక తలంపుల నుండి వచ్చిన అన్ని కోరికలను త్యజించి, మనసుతో ఇంద్రియాలను అన్ని వైపుల నుండి నిగ్రహించుకోవాలి అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో, ఇంకా మనకి చెప్తున్నా. శనై శనైరుపరమేత్ బుద్ధ్యా ధృతి గృహీతయా ఆత్మ సంస్థం మన కృత్వా న కించిదపి చింతయేత్. సో, ఇంకా చెప్తున్నారాయన. పూర్తి నిశ్చయంతో కూడిన బుద్ధి ద్వారా మనిషి క్రమక్రమముగా సమాధిలో నెలకొనాలి. ఆ విధంగా మనస్సును కేవలము ఆత్మ మీదనే లగ్నం చేసి, ఇక దేని గురించి ఆలోచించకూడదు అని చెప్తారు. సో, ఆ విధంగా చేయడం వల్ల ఆ భగవంతుని అనుగ్రహాన్ని పొందవచ్చు అంటూ చెప్తున్నారు. సో, ఇంతకుముందు మనం చెప్పుకున్నట్లుగా ఈ దేహము ఒక రథము లాంటిదిగా ఉన్నట్లయితే, ఆ రథానికి కట్టబడి ఉన్నటువంటి
గుర్రాలు ఇంద్రియ విషయాలు అని చెప్తారు. కన్ను, ముక్కు, చెవి, చర్మము, నాలుక ఈ విధంగా మనము అంటే ఈ ఇంద్రియాలు ఈ దేహానికి ఉన్నటువంటి దేహంలో మనం ఉన్నప్పుడు ఇంద్రియాలు ఆ రథానికి కట్టబడినటువంటి గుర్రాలు వంటివి చెప్తారు. మరి ఆ గుర్రాలకు కట్టబడినటువంటి కళ్యాలు మన యొక్క మనస్సు. మరి ఆ కళ్యాలను తన ఆధీనంలో ఉంచుకునేటువంటిది హ్మ్. సో, బుద్ధి అని చెప్తుంటారు. మరి ఇక ఆ రథంలో కూర్చొని ప్రయాణించేటువంటి వాడు జీవాత్మ అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటిది. సో, ఇంకా చెప్తూ ఉన్నటువంటి అంశము యతో యతో నిశ్చరతి మనచంచలమస్థిరం తతస్తతో నియమ్యైత దాత్మన్యేవ వశం నయేత్. సో, ఇంకా చెప్తూ ఉన్నటువంటి అంశం. ఇక్కడేంటంటే మనకి ఆహ్, విషయాల్లో చంచలం అంటే ఈ మనసు చంచలమైనది, నిలకడ లేనటువంటిది. సో, లేని మనసు ఎక్కడెక్కడో తిరిగినా దానిని అంటే మనిషి దానిని నిశ్చయంగా వెనుకకు తెచ్చి తిరిగి ఆత్మకు వశం చెయ్యాలి అంటూ చెప్పబడుతున్నటువంటిది ఈ శ్లోకంలో. యతో యతో నిశ్చరతి మన చంచలం అస్థిరం. ఈ చంచలమైన నిలకడలేని మనసు ఎక్కడెక్కడో తిరుగుతున్న మనిషి దానిని నిశ్చయంగా వెనుకకు తెచ్చి తిరిగి ఆత్మకు వశం చెయ్యాలి అంటూ చెప్తున్నటువంటి విషయం. సో, ఇంకా చెప్తున్నారు. ప్రశాంత మనసం హేనం యోగినం సుఖముత్తమం ఉపైతి శాంత రజసం బ్రహ్మభూత మకల్మషం. సో, ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి విషయం. మనస్సును అంటే మనసు సంలగ్నమైన యోగి అత్యున్నతమైన ఆధ్యాత్మిక సుఖం యొక్క పూర్ణత్వమును తప్పక పొందుతాడు అంటూ చెప్తున్నాడు. మరి అతడు రాజభోగానికి అంటే ఇక్కడ మనకి ఉండేటువంటి ఈ రజోగుణాలు ఏది నేనే పొందాలి, నేను నాది అనేటువంటి భావన ఆ రజోగుణానికి అతీతుడై ఆ భగవంతునితో ఉన్నటువంటి గుణరీత ఆ సమత్వమును అనుభూతి చేసుకొని ఆ గత కర్మ ఫలాల నుండి ముక్తి పొందుతాడు అనేటువంటి విషయాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి. అంటే ఇక్కడ భగవంతుడు చెప్తూ ఉన్నారు. ఓ అర్జున, నాపై మనసును సంలగ్నం చేసి సంలగ్నమైనటువంటి యోగి అత్యున్నతమైనటువంటి ఆధ్యాత్మిక సుఖం యొక్క పూర్ణత్వాన్ని తప్పకుండా పొందుతాడు అని చెప్తున్నాడు. అతడు రజోగుణానికి అతీతుడై మనకి సత్వ, రజో, తమో గుణాలు ఉండేటువంటి ఈ రజోగుణానికి అతీతుడై భగవంతునితో ఉన్నటువంటి గుణరీతి సమత్వమును అనుభూతి చెందుతాడు అని చెప్తారు. సో, ఆ గుణరీతిగా సమత్వం ఉన్నటువంటి దాన్ని అనుభూతి చేసుకొని ఆ గత కర్మ ఫలాల నుండి ముక్తిని పొందుతాడు అంటూ చెప్తుంది. సో, ఇంకా చెప్తున్నారు. యుంజన్నేవం సదాత్మానం యోగి విగత కల్మషః సుఖేన బ్రహ్మ సంస్పర్శ మత్యంతం సుఖమశ్నుతే. ఈ విధంగా ఆత్మ నిగ్రహం కలిగి యోగి అంటే ఆ ఆత్మ నిగ్రహాన్ని కలిగినటువంటి యోగి యోగ సాధనలో నెలకొని సమస్త భౌతిక మలినముల నుండి ముక్తి పొందుతాడు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. ఇక ఎల్లప్పుడూ ఆ పరమాత్ముని దివ్యమైనటువంటి సేవలో
ఉండుట చేత సంపూర్ణ ఆనందం యొక్క అత్యున్నతమైనటువంటి స్థాయిని అతడు పొందగలడు అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో, ఇంకా చెప్తూ ఉన్నటువంటి అంశము. ఆయన ఇంకా చెప్తారు. నిజమైన యోగి నన్ను సకల జీవులలోనూ, అలాగే నాలో ప్రతి జీవుణ్ణి చూస్తాడు. ఆత్మదర్శి అయినటువంటి వాడు దేవదేవుడైన నన్ను నిజానికి సర్వత్రా దర్శిస్తూ ఉంటాడు అర్జునా! అంటూ చెప్తూ ఉన్నటువంటి అంశము. సో, ఇంకా ఆయన చెప్తూ ఉంటాడు. యో మాం పశ్యతి సర్వత్రా సర్వం చ మయి పశ్యతి తస్యాహం న ప్రణశ్యామి సచ మే న ప్రణశ్యతి. సో ఇంకా చెప్తున్నారాయన. ఓ అర్జున, ఎవరైతే నన్ను సర్వత్రా దర్శిస్తారో, అన్నింటినీ నాయందే దర్శిస్తారో వారు నన్ను కోల్పోరు. అదేవిధంగా నేను కూడా వారిని కోల్పోను అర్జునా! అంటూ చెప్తూ ఉన్నటువంటి అంశం. అంటే కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడు ఖచ్చితంగా శ్రీకృష్ణుని సర్వత్రా దర్శిస్తాడు అని, అలాగే అతడు సమస్తాన్ని ఆ కృష్ణ భగవానుల్లోనే చూస్తాడు అంటూ చెప్తూ ఉండేటువంటి అంశం. సో, ఇవన్నీ విన్న తర్వాత ఇంకా, ఇంకా ఆయన చెప్తారు ఇక్కడ మనకి ఆ భగవంతుడు చెప్తూ ఉన్నటువంటివి. ఓ అర్జున, నేను పరమాత్మ ఒకటే అని తెలిసిన వాడై ఆ పరమాత్ముని ఆరాధనాయుత సేవలో నెలకొనేట్టి యోగి అన్ని పరిస్థితులలో సర్వదా నాలోనే ఉంటాడు అంటూ చెప్తారు. ఇంకా చెప్తారు. ఓ అర్జున, ఎవడు తనతో పోల్చుకుని సకల జీవులను వాటి సుఖదుఖాలను రెండింటిలో సమానంగా చూస్తాడో అతడే ఉత్తమమైనటువంటి యోగి అంటూ చెప్పబడుతూ ఉంటాడు. ఇక ఇంకా చెప్తాడు. ఇవన్నీ విన్న తర్వాత అర్జునుడు అంటే కృష్ణ భగవానుడు ఇప్పటి వరకు కూడా అర్జునుడికి అష్టాంగ యోగ పద్ధతిని బోధించుకుంటూ వచ్చినటువంటిది. సో, ఆ విధంగా అష్టాంగ యోగ విధానాన్ని అంతా విన్నటువంటి అర్జునుడు ఈ విధంగా మాట్లాడుతూ ఉన్నాడు. అర్జున ఉవాచ యోయం యోగస్త్వయా ప్రోక్తః సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. అర్జునుడు పలుకుతూ ఉన్నాడు ఇక్కడ. ఓ మధుసూదన, మనసు చంచలము అస్థిరము కనుక, అంటే మనసు నిలకడలేనిది కావడం వలన నీవు చెప్పిన ఈ యోగ విధానము నాకు ఆచరింప శక్యము కానిది మరియు అసాధ్యమైనది అనిపిస్తూ ఉంది అంటూ ఆ అర్జునుడు కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నటువంటి విషయాన్ని చూస్తూ ఉన్నాం. సో ఇంకా ఆ అర్జునుడు కృష్ణుడితో అంటూ ఉంటాడు. చంచలం హి మన కృష్ణ ప్రమాది బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివ సుదుష్కరం. సో ఇంకా చెప్తూ ఉన్నారు ఆయన. అర్జునుడు అంటూ ఉన్నాడు ఇక్కడ, అడుగుతూ ఉన్నాడు కృష్ణుని. ఓ కృష్ణ, మనసు చాలా చంచలమైనది, అల్లకల్లోలమైనది, బలమైనది మరియు మూర్ఖపు పట్టు కలిగినటువంటిది. మరి అలాంటి మనసును నిగ్రహించుట వీచే గాలిని నియంత్రించటం కన్నా ఎక్కువ కష్టంగా అనిపిస్తుంది అంటూ చెప్తుంది. సో ఇంకా అర్జునుడు కృష్ణ భగవానుతో ఈ మనసు చాలా చంచలమైనది, అల్లకల్లోలమైనది, బలమైనది మరియు మూర్ఖపు పట్టు కలిగినటువంటిది. మరి అటువంటి మనసును నిగ్రహించడము
వీచే గాలినైనా నియంత్రించవచ్చేమో కానీ హ్మ్. సో, మరి ఈ మనసును నియంత్రించడము చాలా కష్టమవుతుంది అంటూ అర్జునుడు కృష్ణ భగవానుతో అంటూ ఉన్నటువంటి విషయం. సో, ఆ విధంగా అర్జునుడు కృష్ణుడితో మాట్లాడిన తర్వాత ఇక మళ్ళీ భగవానుడు సమాధానం చెప్తూ ఉన్నాడు. శ్రీ భగవానువాచ అసంశయం మన్ మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేన చ గృహ్యతి. ఆ శ్రీకృష్ణ పరమాత్ముడు పలికిన విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. ఓ అర్జున, చంచల స్వభావమైనటువంటి మనసును నిగ్రహించుకోవడానికి శక్యము కానిది అని చెప్తున్నారు. కానీ హ్మ్. సో, అంటే ఇక్కడ ఆహ్, మన యొక్క ఈ చంచల స్వభావమైనటువంటి మనసు నిగ్రహించడానికి శక్యము కానిది అని అనడంలో ఎటువంటి సందేహం లేదు అర్జున అంటూ చెప్తూ ఉన్నారు. కానీ తగిన సాధన మరియు వైరాగ్యముల ద్వారా దీనిని నిగ్రహించవచ్చు అంటూ చెప్తున్నారు. సో, అర్జునుడు ఆ విధంగా మనసు చంచలమైనది కదా! వేగంగా వీచే గాలినైనా నియంత్రించవచ్చేమో కానీ, ఈ మనసును నియంత్రించడం కష్టమవుతుంది కృష్ణా అంటూ అర్జునుడు అడిగినాడు. సో, దానికి కృష్ణ భగవానుడు సమాధానం చెప్తున్నారు. ఓ అర్జున! నీవు చెప్పినట్లుగా మనసు చంచలమైనటువంటిదే. నిగ్రహించడానికి కూడా శక్యం కాకపోవచ్చు అని అనడంలో సందేహం లేదు. కానీ తగిన సాధనము మరియు వైరాగ్యముల ద్వారా దానిని నిగ్రహించవచ్చు అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో, ఇంకా అర్జునుడు ఆహ్, కృష్ణ భగవానుడితో అంటూ ఉన్నటువంటి విషయం. అర్జున ఉవాచ అయతి శ్రద్ధయోపేతో యోగాచ్చ యోగాచ్చ లితమానసః అప్రాప్య యోగ సంసిద్ధిం కాం గతి కృష్ణ గచ్చతి. సో, అర్జునుడు పలుకుతూ ఉన్నాడు ఇంకా. సో, ఎందుకంటే అర్జునుడు అంతకుముందు చెప్తే ఈ యోగ విధానము సాధ్యమవుతుంది అనిపించటం లేదు. అంటే దానికి ఆయనే ఆ! సాధన ద్వారా సాధించవచ్చు అంటే అనేటువంటి చెప్పినారు. సో, చెప్పిన తర్వాత మళ్ళీ అర్జునుడు అంటున్నాడు కృష్ణ భగవానుడితో. అయతి శ్రద్ధయోపేతో యోగాచాలితమానసః అప్రాప్య యోగ సంసిద్ధిం కాం గతి కృష్ణ గచ్చతి. సో, ఇంకా చెప్తూ ఉన్నారు. ఆ భగవంతుడు చెప్తున్నారు. తపస్ తపస్విభ్యోధికో యోగి జ్ఞానిభ్యోపి మతోధికః కర్మిభ్యచ్చాధికో యోగి తస్మాద్యోగి భవార్జున. ఇక్కడ ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి ఓ అర్జున, తపస్సు చేసే వాళ్ళకంటే శాస్త్రజ్ఞానం కలవాళ్ళ కంటే, కామ్యకర్మలు చేయువాని కంటే కూడా యోగి గొప్పవాడు. కాబట్టి ఓ అర్జునా! నీవు యోగివి అవ్వడానికి ప్రయత్నించు అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో, ఇంకా చెప్తూ ఉన్నారు. మరి ఆ ఉత్తమమైనటువంటి యోగి లేదా గురువు నుండి ఎలా ఆ! పొందాలి అనేటువంటి విషయం. యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం సమే యుక్తతమో మతః. సో, ఇంకా చెప్తూ ఉన్నటువంటి అంశము. ఎవరు మరి ఉత్తమమైనటువంటి యోగి అనేటువంటి విషయానికి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం.
ఓ అర్జున, అత్యంత శ్రద్ధతో ఎల్లప్పుడూ నాయందే నిమగ్నమయ్యేటువంటి వాడు. ప్రతి విషయంలోనూ ఆ భగవత్ సంబంధాన్ని వెతుక్కునేటువంటి వాడు. అంటే అత్యంత శ్రద్ధతో ఎల్లప్పుడూ ఆ భగవంతుని యందే నిమగ్నమై ఉండువాడు. తన అంటే ఆహ్, ఆయన యందే ఆ భగవంతుణ్ణి స్మరించేటువంటి వాడు. భక్తితో సేవ చేసేటువంటి వాడు అయినటువంటి యోగి, ఆ యోగులందరిలోకెల్లా అత్యున్నతమైనటువంటి వాడిగా పరిగణిస్తారు అని చెప్తారు. హ్మ్. సో, మనకి ఇంతకుముందు చెప్పుకున్నట్లుగా వివిధ రకాలైనటువంటి మార్గాలన్నీ కూడా ఈ నిచ్చెన యొక్క మెట్ల వంటివి అని చెప్తారు. సో, ఇక్కడ చెప్తున్నారు మిగతా యోగాలన్నింటినీ అన్నింటి యొక్క తుది గమ్యము భక్తి యోగము అని చెప్తారు. మరి భక్తి యోగం ఏదైతే ఉందో అది టాప్ మోస్ట్‌లో ఉండేటువంటిది. హ్మ్. సో, కాబట్టి ఇక్కడ మొదటగా కర్మయోగము. సో, తాను చేయవలసిన అంటే ఇక్కడ మనము కర్మల ద్వారా ఏ విధంగా భగవంతుడిని పొందవచ్చు. అలాగే జ్ఞానం. జ్ఞానాల ద్వారా మనం ఏ విధంగా ఆ భగవంతుడిని చేరవచ్చు. ఇక అష్టాంగ యోగ విధానం. ఈ 8 దశలలో ప్రాణ అంటే ప్రాణాయామం చేయడం ద్వారా అంటే మనము శ్వాసను నియంత్రించుకోవడం ద్వారా హ్మ్. ఆయన ఇక్కడ మనము ఆహ్, విధానంలో ఆహ్, భక్తికి ఒక మార్గంగా, ఒక సోపానంగా ఉన్నటువంటిది చెప్తూ ఉంటారు. హ్మ్. అలాగే అష్టాంగ యోగ విధానం. యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార, ధారణం, ఆ! ధ్యానం, చివరికి సమాధి స్థితి. తనను తాను ఆ భగవంతునికి సంపూర్ణంగా సమర్పించుకునేటువంటి స్థితినే ఆ సమాధి స్థితి అని పిలువబడేటువంటిది. సో, మనకి మరి ఇక్కడ కలియుగంలో ఈ అష్టాంగ యోగ విధానం సాధ్యం పడకపోవచ్చు. సో, కాబట్టి మనకి వేరు వేరు యుగాలలో ఉన్నటువంటి ఈ యోగ పద్ధతులను మనకిక్కడ చెప్తున్నారు. డిఫరెంట్ యోగా ప్రాక్టీసెస్ ఫర్ డిఫరెంట్ యుగాస్. సో, సత్యయుగంలో మెడిటేషన్ చేసేవారు, ధ్యానం చేసేవారు అని చెప్తారు. ఇక త్రేతాయుగంలో అర్చనము, ద్వాపర యుగం సారీ త్రేతాయుగంలో మనకి యజ్ఞయాగాదులు చేయడము, ద్వాపర యుగంలో అర్చనము, దేవాలయాల్లో పూజలు చేయడము ఉన్నాయని చెప్తారు. మరి ఈ కలహాల కపట యుగంలో, కలియుగంలో చాంటింగ్ హోలీ నేమ్స్ ఆఫ్ ది లార్డ్. ఆ భగవంతుని యొక్క పవిత్ర నామాల యొక్క జపమే ఈ కలియుగానికి మనకున్నటువంటి యుగ ధర్మంగా ఉన్నటువంటి. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను నిరంతరము స్మరిస్తూ ఉండడం. హరే కృష్ణ. ధన్యవాదాలు అందరికీ.